ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้า อาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าวกู้หอหลังคาเฮือนเน่อ วันนี้ก็มาฟังรายก๋าน รายก๋านเสียงธรรมแสงทอง ต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แต่วันนี้เนื่องจากว่าต้านมีภาระธุระเน่อ เปิ้นมีตานเฮือนใหม่เนาะ เฮือนใหม่บ้านใหม่ ก็จะบ่สะดวกนะ เปิ้นก็เลยส่งเฟซส่งไลน์มาหื้อตุ๊ลุงบริหารเวลากำแม่นะ วันนี้ก็พบปะกับตุ๊ลุงเนาะ มวยแตนต้านตุ๊ลุงชัยวัฒน์ นาคเสโนนะ วัดพระธาตุดอยน้อย ตุ๊ลุงยอง มาอู้มาจ๋า มาปบปะกับปี้น้องศรัทธาญาติโยม ในภาคตอนเจ๊าของวันนี้เนาะ วันนี้ก็มาปบมาปะกั๋นตรงกับวันตี้ 22 พฤษภาเนาะ 2563 ต๋ามว่าวันนี้ก็เดือนเก้าออกค่ำวันนี้แล้วเน่อ ศรัทธาญาติโยมตังหลาย เดือนแปดดับว่า ศีลใหญ่ศีลหลวง วันนี้ก็เดือนเก้า เดือนเก้าออกค่ำแล้วนะ ต๋ามปกติก็จะมีก๋านมีงานกั๋นหลายตี้ก่ะเนาะ อย่างว่าวัดดงนิมิตรน้ำดิบน้อยเนี่ย ตุ๊ลุงก็ไปจ้วยกู้ปี๋กู้ปี๋ เปิ้นจะมีงานระหว่าง ต๋ามตี้ผ่อในปฏิทินนี่ 24 25 เนี่ยนะ พฤษภาเนี่ยนะ พูกฮือเนี่ยเนาะ แต่เปิ้นก็ย้ำละฮีตฮอยนะ เปิ้นจัดเฉพาะภายในเปิ้น แต่ว่าเปิ้นมีงานรื่นเริงเนาะ โอ้ วัดดงนิมิตรน้ำดิบน้อยนี่เปิ้นยกฐานะเป๋นวัดโดยสมบูรณ์ละนะ เปิ้นแป๋งวิหารเน่อ ตุ๊ปี้พิเชษฐ์ สิริภัทโท ตุ๊ปี้เศรษฐ์เฮาเนาะ ป้อหลวงแหวงเขา ตุ๊ปี้เอ็มเนาะ ตุ๊ปี้เจษฎา คำปัญญา อันนี้เปิ้นโหมก๋องโหลงตวย มีเครื่องเสียงตวย โอ้ ต๋ามปกตินี่เปิ้นจะมีงานเนาะ สรงน้ำพระธาตุ อาจจะมีแผวแข่งก๋องโหลง มีอี่เก้นะ อี่เก้ก็สู้ฮบกั๋นแต๊เน่อ เอาตึงในเริงแล้วก็นอกเริง อี่เก้ก็โมน แล้วก็มีย้อนยุคนะ ออส 2009 แต่ปี๋นี้ยกยอดไว้ปี๋หน้าก่อนเนาะ เว้นวรรคหื้อกำนึ่งก่อน เพราะว่าโรคภัยไข้เจ็บนะ บ่สะดวก จัดกั๋นเฉพาะภายใน ปี้น้องตังน้ำดิบน้อยนี่ก็ฟังกั๋นหลายเน่อ ฟังรายก๋านนะ มีปี้หนานหนอมเขา ลุงหนานขิดเขา ปี้หนานศักดิ์เขาเอี้ยก่ะนะ แม่สวยไลเขา แม่สำราญเขา แม่จำนะ แม่จำเขาเนี่ยนะ ป้อณรงค์ กิตติวงศ์ มันก็ได้จื้อเปิ้นตรงกั๋นนะ ป้อณรงค์นี่เปิ้นทำพิธีในก๋านสีเตียน เขียนเตียนเน่อ ป้อณรงค์นี่นะ มีก๋านมีงานกำนะ ก๋านเนี่ยไปปู๋จาเตียน เตียนรถขอสืบจะต๋า เตียนสืบจะต๋าก้าเตียนหยังต่างๆ เนี่ย น้ำดิบน้อยเนาะ วันนี้มาปบมาปะกั๋นเป๋นมวยแตน มาอู้มาจ๋า บ่หื้อมันงอมมันเหงา ความจริงนี่อาจ๋ารย์เปิ้นจะเอาเทปใส่ก็ได้ เปิ้นก็ว่าอรรถรสมันใค่มีเตอ อันนี้มาจัดสดๆ ตั๋วปิ๊นๆ แต่บึดเฮาก็วางสายเปิดสายกั๋นได้เนาะ อู้จ๋าปราศรัยกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ก็ส่งกระแสกระจายเสียงไปตังปู๊นน่ะเน่อ ตังเวียงป่าเป้าปู๊นนะ ตุ๊ลุงก็บ่สามารถตี้จะฮู้ แต่เมื่อคืนนี่ฮู้ก่ะ เปิ้นเขียนไว้ในไลน์ เมื่อวัน เมื่อเจ๊านี่มันจะมีก่อแฮะ ถ้าว่าอย่างใดแล้วก็ขอสุมาตวยเน่อ ขอสุมาตวยสำหรับ มันได้เอิ้นเอ่ยตังสถานีบ่เนี่ยนะ ความจริงอาจ๋ารย์เปิ้นก็คงจะไลน์มาบอกเหมือนกั๋นนะ ได้ฟังแล้วก็ขอขอบคุณในวันเดียวมันได้ศรัทธา เพราะว่าอาจ๋ารย์เปิ้นติดงานเนาะ อันนั้นก็ขออู้กับจ๋า อู้จ๋ากับปี้น้องศรัทธานาบุญเฮา ตี้เปิ้นได้ฟังกั๋นในบ้านในจอง ตังใก้ตังไก๋ก็ดีเนาะ ฟังกั๋นไปแล้ว ฉะนั้นก็ศรัทธาตี้ฟังกั๋นอยู่ตังใดก็ดี ก็ฟังกั๋นไปเนาะ เลินไหลผ่อนี่ก็มีสถานี ช่วงเจ๊า 5 โมง อันนี้ 5 โมงเถิง 7 โมงนี่ก็สถานีเปิ้นมีเนาะ ศรัทธาเนาะ คลื่น 89.50 บ้านทุ่งเรดิโอนะ แล้วก็สถานีคลื่น 98.75 คลื่นธรรมะเพื่อชุมชน คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสักจอมตองเนาะ แล้วก็คลื่น 90.00 เวียงป่าเป้าเรดิโอ จังหวัดเจียงฮายเนาะ คลื่น 100.25 คลื่นของคณะสงฆ์อำเภอฝาง อันนี้เปิ้นอยู่ตี้เก่าอยู่เน่อ คลื่นเมืองฝางนะ คลื่น 106.25 ก็คลื่นมนต์เสียงธรรมจากแม่แจ่ม คลื่น 103.75 วิทยุชุมชนคนเมืองลี้นะ อำเภอลี้ เจริญพรพี่น้องเมืองลี้ตวยเน่อ ตางเมืองลี้ก็ฟังกั๋นได้ แล้วก็คลื่น 91.0 ดีนาวเรดิโอ จากเวียงหนองล่องนะ เวียงหนองล่อง โดยฮับคลื่นสัญญาณไปเถิง 6 โมงนะ แล้วก็คลื่น 91.50 วิทยุชุมชนคนนาน้อยนะ จากเมืองน่านเนาะ วิทยุคลื่น 92.50 วิทยุสีคำเรดิโอ จากอำเภอเวียงสา จังหวัดน่าน คลื่น 100.75 จากเสียงใสเรดิโอ จากตาวังเป้า เฮ้ย โทษสุมา ตาวังผา ตาวังผา ตาวังเป้านี่มันอยู่ไก๋นี่ดู ปิ้นต๋ำบลตาวังเป้านะ ตาวังผาจากจังหวัดน่านเน่อ แล้วก็คลื่น 100.75 เสียงใสเรดิโอนี่จากตาวังผา จังหวัดน่าน แล้วคลื่นสุดท้าย คลื่น 104.50 ฝายหิน ฝายหินนี่เปิ้นยังฮับสัญญาณอยู่นะ ศรัทธาเนาะ ขอบคุณกู้สถานีเน่อ ขอบคุณเจ้าหน้าตี้ดีเจตี้ก็เกี่ยวสัญญาณ ลิงก์สัญญาณไปแล้วเป๋นตี้เรียบร้อยนะ ขออนุโมทนาในบุญกุศลตี้เจ้าของสถานี ตี้เปิ้นหันความสำคัญของก๋านจัดงาน จัดอันสถานีเผยแผ่ธรรมะไปหื้อคนเฒ่าคนแก่เนาะ ตี้เปิ้นไปวัดไปวาบ่ได้กา เปิ้นไปตังนอกตังปางบ่ได้ ไปวัดไปวาบ่ได้ก็อยู่บ้านเนาะ นอนติดตั๋งติดเตียงก็ฟังไป เอาเป๋นเปิ้นกู้จิตกู้ใจ๋ไปเนาะ ศรัทธาเนาะ ฟังแก้ง่อมแก้เหงากั๋นไป เพราะว่าแต่ก่อนนี่เฮาจะฟังน้ำฟังธรรมแต่ละเตื้อเนี่ย ศรัทธา ต้องไปวัดไปวา ก๋างพรรษากาเนาะ ไปฟังน้ำฟังธรรมกั๋นเนี่ย บ่าเดี่ยวนี้ปุ๊ดตูเข้าเถิงบ้านเถิงจองเถิงหอเถิงเฮือน เถิงตะลางก๋างโขงก๋างเติ๋น เตาไฟเฮือนไฟเฮือนน้อย ได้ยินหมดอะ ศรัทธา แล้วมันจะมีคลื่นเดียว มีหลายหลายคลื่น ฟังไปเต๊อะ กู้ตุ๊นกู้องค์ เปิ้นก็มีจิตเจตนาดีนะ โดยเฉพาะอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนะ ผู้อำนวยก๋านสถานีวิทยุเฮาเนี่ย เปิ้นก็ได้จัดสรรครูบาอาจ๋ารย์แต่ละตุ๊นแต่ละองค์ เดือนหน้านี้ก็จะได้ฟังกั๋นละเน่อ ศรัทธาเน่อ เปิ้นคอด เปิ้นนั้นคลายล็อกไปละ คลายล็อก เฮาก็จะได้ฟังแต่ตี้ตุ๊นแต่ละตุ๊นเนาะ อย่างว่าวันตี้ 2 นี่ก็ฟัง วันอังคาร 2 เดือนหน้านี่นะ ต้านพระอาจ๋ารย์เอาหลักปัญโญนันท์เนาะ น้องเจเจเนี่ย เปิ้นก็จะมาจัดรายก๋าน ตุ๊ลุงก็เป๋นแฟนคลับเปิ้น อย่างพระครูสถิตสารคุณ ต้านพระครูกัลยาณปราโมทย์ อาจ๋ารย์วรรณชัยชยานันโท เปิ้นก็จะมาละนะ เพราะเปิ้นก็จะมาจัด คราวแล้วนี่เปิ้น พรก ฉุกเฉินนี่มันตั้งแต่หยังไง เคอร์ฟิวเปิ้นนะ ตั้งแต่ 4 ทุ่มอะ 10 โมงไปเถิง 4 โมง เดี๋ยวเปิ้นขยายแล้วเนาะ ไป 5 ทุ่ม 11 โมงมาก่อน ก็เดือนหน้านี่ก็จะเริ่มต้นใหม่แล้วเน่อ ศรัทธาเน่อ จะเริ่มต้นกั๋นใหม่ละเนาะ ก็คอยอดถ่าดาฟังกั๋นไป ศรัทธาญาติโยม ก็ต้องขอกราบขอบคุณในเมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ต่อเป๋นอานิสงส์ตุ๊ลุงได้มาออกรายก๋านเนาะ ถ้าว่าเปิ้นติดก๋านติดงานก็ เปิ้นก็บ่มาตังเฮาแหละนะ อย่างเฮาก็เหมือนกั๋นนะ เวลามีก๋านมีงานก็เปิ้นบริหารแตนเนี่ยกะเนาะ จ้วยกั๋นไปก็จ้วยกั๋นมาเนี่ย ศรัทธาเนาะ เปื้อว่าบ่หื้อศรัทธาตังหลายได้ง่อมได้เหงากั๋นไป ฟังน้ำฟังธรรม ทำอาหารก๋านกิ๋นกั๋นไปเนาะ กิ๋นข้าวน้ำจ๋ำข้าวงายแล้วจะไปกั๋นตางใดนะ ก็ปรึกษาหารือกั๋น บ่าเดี่ยวนี้ก็ไปไหนมาไหนก็ยาก เพราะเปิ้นมีตู้บริจาค ตู้ปันสุขตวยว่า เดี๋ยวนี้นะ ตุ๊เจ้าพระนายไปกุมเข้ามาหันในเฟซ ปุ๊ดโต้ เป๋นก๋วยกา เป๋นแลคตาซอยกา มาม่ายำยำไวไว ปลากระป๋องปุ้มปุ้ย เอามาใส่ตู้หั้นหมดอะ โอ้ ได้บุญสองต่อเนาะ ศรัทธาเนาะ เนี่ย เฮาต้องทำตั๋วอย่างเอี้ยเนาะ ตึงไปในไปนอก เฮาก็เอาไปหยิบกิ๋นก็ตักอันสองอัน เอามันอิ่มตั๋วเฮาก็เอาละ บ่ใจ้ว่ามาเถิงก็เอารถมาบ่า เอาทอกเอาก็คูณไปหมดนะ ก็บ่ใจ้เลย เปิ้นก็เอาปันสุขเนี่ยนะ เป๋นตู้ปันสุข ปันสุขกั๋น คนเล็กคนน้อย บ่ใจ้ว่าเหมาไปหมด เฮือนน่ะมีคนหลายนะตุ๊เอ้ยนะ ก็แบ่งสรรปันส่วนกั๋นไปในยามนี้เนาะ เป๋นประโยชน์ ประโยชน์ตังสังคมเฮานะ เป๋นประโยชน์ตังในหมู่บ้านเฮา ประโยชน์มีหลายอย่างศรัทธา แม้แต่ว่าผักไม้ไส้เคือก็เป๋นประโยชน์ เป๋นประโยชน์จาใด เอาปลูกเอาฝังแล้วก็เก็บคงเก็บขายได้ เอามากิ๋นมาแก๋ง มาแก๋งแคก็ได้ ผักไม้ไส้เคือ ผักกระถินริมรั้วกานี่ ปลูกไว้เต๊อะเนาะ อย่างเก๊ากุ่ยนี่กา ตุ๊ลุงศรัทธาตังหลายตี้ตุ๊ลุงจังว่านะ เก๊ากุ่ยเก๊าโยกนี่นะ โอ้ มันมีประโยชน์หลายอย่างกา เก๊ากุ่ยเนี่ย หัวกุ่ยเนาก็เอามาใส่เฮือนหมาได้นะ หัวกุ่ยเนาเนี่ยลองบ่ลอ หมาปีนเฮือนเอามาลุกๆ อะ 3 วันนั่นน่ะ มันละหมดอะเฮือนนะ ปิ้นตุ่นมาเนี่ย เปิ้นเอาไปเต๊กกุ่มฮ้องดู เอาไปขอทรัพย์ไปก็เปิ้นไถเปิ้นเติกแล้วเนาะ เปิ้นเอาตะกร้าเนี่ย เปิ้นก็เอาหลาดอะ มันน้ำมัน หื้อมันเสมอ หื้อมันเปงอย่างนี้เนาะ แล้วก็ปู่จ๋ารย์นี่นะ ป้อจ๋ารย์นี่เปิ้นก็ภูมิปัญญาเนี่ย คนเฒ่าเก่านะ หลวงพ่อลอกกับเปิ้นจะแป๋งอัน เนี่ยก็เนี่ย แป๋งอันเต๊กกุ่มฮ้องอะ เปิ้นจะแป๋งอันเต้าตังสี่อะ เปิ้นก็เอาอันนี้ลูก เก๊ากุ่ยเนี่ยแตงหั้นแตงนี่ แป๋งเนี่ย บ่ตดเต้าตังสี่อะ แต๊ดปิ้นก่อม ปิ้นก่อมนะ ศรัทธานะ แล้วก็แป๋งอันเนียมเนาะ สะโตงน่ะ เอากาบมาแป๋งสะโตง กุ่ยก็เอาแก๋งได้นะ โยกมันนะ มันเป๋นอย่างอั้นนะ หลายแหละ ใบมันก็ห่อเม่ง ขอดเม่ง ก้าเอามาหนีบตอง มาปั้นมุลีก้านี่ ก้านกุ่ยมันก็เอามาแป๋งหมาก ก้านกุ่ย ก็ปี๋มันก็เอามาเนี่ย แก๋งปี๋อะ แก๋ง 12 เดือนนะตุ๊ลุงเนี่ย เฮาก็ว่ามันซังอะ แก๋ง 12 เดือนเนี่ยเนาะ เปิ้นว่าแก๋งปี๋ ใส่ผักหลายเนี่ย แล้วก็กุ่ยมันก็เอามากิ๋นได้ เอามาแป๋งกุ่ยบวชชี โธ่ สารพัดประโยชน์เน่อ ตางอันเก๊ากุ่ย ต้นกุ่ยนี่นะ เนาะ แป๋งสะโตงถอนก่อนเนี่ย อ้าว ศรัทธาญาติโยมตังหลายมา